官媒落花第十首，彩凤温碧意初得，子夜闻歌烦奈何？做法轻林惊海内，冠开江国艳风波。汉宫军界刘仙晓，龙苑总成堕马道。天女亭亭无内心，苦将情影四为无。谢谢您的观赏，希望您会喜欢我为您制作的影片，请支持我点击 subscribe，然后再单击小铃铛。请点击下面观看同一系列的影片。